지금 전 세계가 코로나 위르스 때문에 아주 소동이 보통이 아닙니다. 今全世界で新型コロナウイルスによって大変な騒動になっています。 매일 그 매스크 보도가 주 내용입니다. マスコミの毎日で一番のトップニュースはこのコロナウイルスの現状になっています。 뿐 아니라 굉장히 경제도 굉장히 이제 침체되고 여러 가지 어려움들이 있습니다. のみならず経済にも打撃を与えておりますし、いろんな面で影響が発生しています。 이런 어려움이 이런 문제가 우연히 생겼다고 생각하는 것은 일반적인 불신자들의 생각입니다. このような困難や問題が偶然起こったと考えるのが一般的な未信者の考え方です。 그런데 하나님을 믿는 성도들은 우연이 아니라 하나님의 절대 목표가 계획이 있다는 것을 알고 그 뜻이 무엇인가 를 발견하는 것이 중요합니다. ですが神様の子供はそれは単なる現象ではない。そこには神様の御心と計画があることを知った上で、その計画を見つけることが大事です。 단순하게 두려움과 어떤 공포에 떨 것이 아니라 하나님의 놀라운 도우심과 또 지켜주심을 발견하고 체험하는 또 응답의 기회입니다. またむやみに恐れて怖がるだけではなく、その中にある計画を発見して味わう祝福も体験しなければなりません。 그런 신앙이 되기 위해서는 첫 번째로 하나님의 주권을 믿는 신앙입니다. そのような信仰になるためには、第一に神様の主権を信じる信仰にならなければなりません。 다윗 같은 사람은 아주 그런 하나님 주권을 철두제로 잘 믿었습니다. ダビデは神様の絶対主権を徹底的に信じた人です。 그래서 승리하는 믿음의 사람이었습니다. だからこそダビデは一番勝利した信仰の人になることができました。 다윗이 기록한 역대상 29장 11절 12절에 第一歴代史29章11節から12節でダビデはこのように告白しています。 여호와여 유대하심과 권능과 영광과 승리와 위엄이 다 주께 속하였사오니 천지에 있는 것이 다 주의 것이로소이다. 여호와여 주권도 주께 속하였사오니 주는 높으사 만물의 머리이심이니이다. 主よ、偉大さと力と栄と栄光と尊厳とはあなたのものです。天にあるもの地にあるものは皆そうです。主よ、王国もあなたのものです。あなたはすべてのものの上に頭として崇むべき方です。 모든 것이 다 하나님의 손에서 나온다는 믿음입니다. すべてが御手にある、すべて御手によって動かされたものだという信仰です。 내가 성공하고 실패하고 높아지고 낮아지고 죽고 사는 것 다 내 마음대로 된 것이 아니라 하나님의 손에서 이루어졌다 이거죠. 自分が成功すること、失敗すること、地位が高くなること、低くなること、生まれること、死ぬことさえもすべて何一つ自分によってなったものではない、神様の主権によるものだということです。 또 신약 시대에는 아주 바울이 정말 믿음의 사람이요 아주 하나님께 쓰신 사람이었습니다. また新約時代で最も信仰の強い人物、神様に一番用いられた人物はパウロです。 바울의 고백도 마찬가지로 하나님의 주권을 인정했습니다. そしてパウロも同じように誰よりも神様の絶対主権を認めました。 로마서 11장 36절에 이는 만물이 주에게로서 나오고 주로 말미암고 주에게로 돌아감이라 그에게 영광이 세세 있을지어다. 아멘. ローマ11章36節というのは、すべてのことが神から発し、神によってなり、神に至るからです。どうかこの神に栄光が常しえにありますように。アーメン。 어떤 사람은 구원받고 어떤 사람은 구원받지 못하는 사람들이 있다는 거죠. ある人は救われるし、ある人は救われない人もいます。 그것도 다 하나님의 그 주권에서 일어났다는 で 거죠. もそれもすべて神様が主権を持ってお決めになったことです。 또 예수님은 이렇게 말씀했어요. またイエス様もこのようにおっしゃいました。 마태복음 10장 29절 30절에 보면은 マタイ10章29節から30節です。 참새 두 마리가 한 아사리온에 팔리지 않느냐. 그러나 너희 아버지께서 허락하지 아니하시면 그 하나도 땅에 떨어지지 아니하리라. 너희에게는 머리털까지 다 세신 바 되었었나니. 2羽のスズメは1アサリオンで売っているでしょう。しかしそんなスズメの1羽でもあなた方の父のお許しなしには地に落ちることはありません。またあなた方の頭の毛さえも皆数えています。 1아세로는 일본 돈으로 500엔이에요. 1アサリオンというのは日本のお金で500円くらいです。 그거 가지고 두 마리 참새를 살 수 있다는 거죠. 当時この500円で2羽のスズメを買うことができたわけで 근데 그 す。 참새 한 마리가 땅에 떨어진 거 죽는 것도 하나님의 아버지의 하나님의 허락으로 되어진다는 거죠. ですからそんなに価値のない些細な1羽のスズメなんですが、そんなスズメの1羽でも神様のお許しなくて地に落ちることはないと言われるわけです。 그리고 너희들의 머리털까지도 우리 사람 한 사람 한 사람 머리털까지도 다
몇 개인지를 알고 계시다는 そ 것이죠. してあなた方の頭の毛さえも私たちは自分の髪の毛が何本かなんて分かりませんが神様はすべて数えておられるというわけです。 그래서 31절에 그렇게 두려지 말라는 거죠. ですから31節だから恐れることはありませんと言われ 하나님의 ます。 주권을 아는 사람은 믿는 사람은 두려울 것이 없어요. 神様の絶対主権を知って信じている人は恐れることがありません。 하나님의 손에서 이루어지는구나. これも神様の御手によってなされている。 하나님의 목적이 있구나. 神様の目的がある。 그 목적이 뭐냐 말이죠. ではその目的は何なのか 하나님 ということ 계획이 です。神様はすべてのことに計画があるんですが、その計画は何なのでしょう 그러니까 か。 하나님은요, 그 어떤 일을 하시냐면은 神様はどんなことをなさるかという 모든 걸 と、 다 하시지만은 もちろんすべてをなさいますが、 한 나라 한 시대를 살리기도 하고 심판하시기도 하고 그런 일을 하십니다. 一つの国を起こしたり、また一つの国を裁いたりすることもなさいます。 구원하시기도 하고 이 멸망시키기도 하는 また救うこともすれば滅ぼすこともなさいます。 역사의 주인공이세요. イエス主は、歴史の主人公です。 그래서 지금 이 선지자 오바댜는 그걸 말하고 있습니다. 今預言者オバディアはこのオバディオ書でそのことを語っているわけです。 오바댜라는 선지자는 이스라엘이 멸망 직전에 활동했던 선지자입니다. オバディアは南ユダが滅亡する直前に活動していた預言者です。 이제 이스라엘 백성 주위 국가들이 다 멸망받을 것이다. その時オバディアはこう預言しました。イスラエルの周辺国家も全部滅びる。 그리고 특별히 그 원래는 이 에서와 형제였던 그 에서가 야곱의 형제였던 에서가 그 후손이 있는데 그 후손이 에돔입니다. 그 형제들이 그 에서의 후손들이 멸망을 받을 것이다. 特にエドムの民の滅亡について話をしました。このエドムというのはヤコブの兄であるエサオの子孫たちです。しかしこのエドムの民の裁きについて語りました。 그러니까 이제 모든 이 나라 역사가 하나님의 손에 있다 이거죠. つまりすべての国の歴史が攻防盛衰がすべて神様の御手の中にあるということを言ったわけで 그런데 す。 이 나라들 이 그런 나라들이 다 멸망받는데 그 나라들은 하나님이 택하지 않고 하나님이 택하지 않아서 결국 이 사람들은 이 나라들은 마귀를 따라가는 사단을 따라가고 사단에게 쓰임 받는 그런 민족이었습니다. なぜこの国々は滅びてしまったんでしょうか。彼らは神様を信じない、もう自分が傲慢になって、そして罪を犯してサタンについていく、サタンに仕える、そんな国々でした。 근데 그 예언된 대로 다 그 나라들이 사라졌습니다. そして神様が御言葉で予言されたように、すべてこれらの国々は歴史から消えていきました。 이게 성경에만요 옛날에 그 구약 시대 때 그 나라들 이름이 있다는 것을 기록해놨어요. この聖書だけに本当に昔の歴史の中にあった国々の名前が全部載っています。 어디도 역사에 그게 없습니다. 他の歴史書にはこんな記述はありません。 어떤 종교도 그런 역사를 기록하는 게 없어요. どんな宗教にもこんな古い歴史を事細かく語っている宗教書はありません。 이 성경에만 뭐 에돔이나 무슨 여러 가지 뭐 전부 다 국가 이름들이 엄청나게 많이 나오죠. ただ聖書だけにエドムとかいろんな国々の名前が詳しく書かれているわけで 뭐 す。 아스루, 뭐 바벨론 나라 이름도 많이 ア 나와요. ッシリアやバビロンやいろんな国々の名前が載っています。 근데 이제 성경만 나오니까 과학자들이 거기 그런 나라가 없었다 이렇게 또 주장하는 사람들도 け 있었어요. れども近代になってただ聖書だけにこういう国の名前があるけれども他に証拠がないから全部これは作り話だと主張する人たちが出てきました。 근데요 이 영국이 굉장히 세계를 막 정복하는 시대가 돼가지고 영국 사람들이 그걸 발굴해가지고 대형 박물관에다 다 보존해놨어요. ですがイギリスが大英帝国になって全世界を支配していた時にこのイギリスが特に中東地域の遺跡をかなり発掘してそれを大英博物館に持っていきました。 그 아수르 국가가 있었다는 것을 발견했어요. そこでそれまで信じられていなかったアッシリア帝国が存在したということが考古学を通して分かったわけです。 그러니까 이 성경이 사실이란 말이죠. 遺跡を通して聖書が真実であったということが分かりました。 성경만큼 역사적인 책이 없어요. ですから聖書ほど歴史的な書物はありません。 왜 사라졌기 때문에 우리는 이제 사람들은 알 수가 없었던 もう 것이죠. 現代人はもう歴史から消えていて遺跡も全部埋まってしまっているのでこういう国々があったことが分からなかったわけで 근데 す。 성경은 그 당시에 그 나라들이 있었는데 그 나라들이 사라질 것을 예언도 해놨다니까. けれども聖書は古代にそのような国々があった。そしてその国々がこのように滅びていくということまで記録されています。 그럼 뭐 당연히 또 이스라엘도 없어지지 않은데
当然ならばイスラエルも消えなければならない国でしたが、 이스라엘보다 더 큰 나라들이었기 때문에. なぜならこの滅びた国々はもう当時イスラエルよりよほど大きいもう名だたる王国だったわけです。 근데 이스라엘은 회복시킬 것이다. けれども神様はイスラエルは回復すると言われました。 그게 성경의 주제입니다. これが聖書のテーマです。 하나님의 나라의 회복이 주제예요. 神の国は回復されるというのがテーマです。 그래서 그대로 1948년에 이제 국가적으로 회복이 됐어요. そして実際に1948年イスラエルという国家が再建されました。 근데 그건 이제 육신적인 것이고 영적인 것은 이제 예수님이 오신 때부터 회복이 된 거죠. けれどもそれは肉的な話です。霊的な本当の神の国はイエス様がこの世に来られた時から御国は始まりました。 구약 시대 때는 이 아브라함의 자손, 육신적인 자손이 하나님의 백성이었지만 旧約時代では方として選ばれたアブラムの肉的な子孫が神様の民でしたが、 그런데 이제 예수님 오실 때부터는 예수를 믿는 사람들이 이제 하나님의 백성, 하나님 자녀입니다. イエス様が来られてからはそのイエス様を信じる者が神様の民、神様の子供です。 그래서 예수님이 오실 때부터 막 회복됐어요. イエス様が来られたその時から神の国は回復していきました。 하나님 나라 회복되는 나라 중심으로 세계의 역사가 만들어졌어요. そして神の国を回復した国家を中心に世界史は動いてきました。 그 나라 다 선지국이고 강국이 됐죠. キリストを信じる神の国は今の先進国また兄弟国になっています。 완전히 하나님이 그렇게 만들었단 神 말이에요. 様がそのように動かして主権を持ってされたわけです。 그게 약속대로 되어진 것이죠. 約束通りになされました。 그래서 이 15절부터 16절은 한국이 다 심판을 받는다. オバディア1章15節から16節、すべての国々が裁かれることが書かれてい 근데 ます。 17절에는 그는 오직 시온산에서 피할 자가 있으리니 그 산이 거룩할 것이요 야곱 족속은 자기 기업을 누릴 것이며. ですが17節でこう言われます。しかしシオンの山には逃れた者がいるようになり、そこは聖地となる。ヤコブの家はその領地を所有する。 오직 시온산에 피하는 자, 즉 야곱의 족속은 이스라엘 백성이죠. ただ 야곱의 シオンの 족속만 山に、 회복될 것이다. つまり神の国に集まるヤコブの家、神様の民、イスラエルの民は回復されるということです。 그게 17절부터 21절까지 내용이에요. これが17節から21節の内容です。 오히려 이제 이스라엘 백성들이 그 원래 이스라엘 백성들을 멸망시켰던 나라들을 다 오히려 정복할 것이다. これまでは虐げられていたイスラエルの国が逆に周りの周辺国家を裁いて統治する国になる。 그것은 지금 이루어지지 않았죠. それはまだなされていません。 그런데 영적인 것이에요, 이것은. ですがこれは霊的に見る必要があります。 이스라엘을 이렇게 침략하고 괴롭히던 존재들은 마귀를 말합니다. イスラエルを侵略して虐げていた周辺国家というのは悪魔のことです。 이제 하나님 백성들이 마귀를 멸할 것이다 이거죠. ですが今度は神様の子供たちが立ち上がってサタンの国を潰すということです。 21절에는 구원받은 자들이 시온산에 올라와서 에서의 산을 심판하리니 나라가 여호와께 속하리라. 21節、救う者たちはエサウの山を裁くためにシオンの山に登り、王権は主のものとなる。 그래서 하나님께서는 그 목적 하나님 나라를 회복하기 위해서 역사를 움직이신다. そうです。神様は神の国を建てる、ただこの目的を持って歴史を動かしておられます。 예. 아모스에서도 그 내용이 주제입니다. 先週のアモス書も神の国の回復がテーマでした。 이사야서에도 메시지가 그 내용이에요. イザヤ書の内容もそうです。 하나님은 자기 백성, 자기 나라를 세우십니다. 神様はご自分の民を、ご自分の国を建てられます。 아브라함을 통해서 그게 세웠어요. アブラムを通して建てたように。 근데 아브라함의 후손들이 잘못된 길로 가니까 ですがアブラムの子孫たちがイスラエル人がどんどん間違った道に 그 進むので、 주변 국가를 사용해서 사단을 따라가는 그 주변 국가를 사용해서 이 이스라엘 백성들을 이렇게 치셨습니다. 神様はサタンに従う周辺国家を使ってイスラエルを撃ちました。 이유는 뭐냐면 멸망하라고 친 게 아니라 정신 차리라고 치는 で 거죠. もその鞭を打ったのは滅ぼすためではなく、気づいて悔い改めなさいというメッセージだったわけ 본래 です。 사명, 하나님 나라를 위한 사명을 잘 감당하라는 あ 거죠. なたの本来の使命、神の国を建てるという使命に気づきなさい。 그래서 깨닫게 하는 것이죠. 気づかせるための鞭でした。 근데 그 때리는 역할을 했던 이 주변 국가들은 다 멸망을 받아요. しかしこの鞭として使われた周辺国家はすべて滅びます。 그게 성경의 주제고 역사의 주제입니다. しかし神の国は建てられる。これが聖書の御言葉のテーマであります。 그럼 세상에 지금 일어나는 문제들이 그래요. 今世の中で起こっていることもそうです。 하나님께서 중국을 아주
강국으로 막 만들어 줬어요. 神様は中国をもう大国にしました。 근데 자기들이 대단한 것처럼 막 생각하는 거예요. けれどもそれを自分の力で成したものだと考えるわけです。 공산주의가 뭐 대단한 것처럼. もう共産主義こそがすごいように、 하나님께서 그 교회를 잘 돌보라고 교회를 발전시키기 위해서 그런 건데 神様が国を強くしたのも教会がリバイバルしているから、さらにその教会を守るように大国にしたわけですが、 거꾸로 했단 말이죠. 逆のことをして教会を迫害しました。 그러니까 하나님께서 치시는 거예요. なので神様が打たれるわけです。 그래서 왜 그 우한에서 일어났느냐? どうしてよりによって武漢が震源地になったのか、 하나님의 계획이 있단 말이죠. そこにも神様のご計画があるわけです。 공산주의를 치고 하나님이 교회를 지키기 위해서. 教会を弾圧する共産主義を打って神様の教会を守るためです。 또 한국은요 신천지라고 하는 그 신흥 종교가 있는데 韓国には新天地という新興宗教が流行っていた 이 んですが、 교주가 자기가 재림주라고 그래요. この 예수님 教祖は何を言っている人かというと、自分が再臨主だというわけです。 자기만 이 구원을 줄 수 있다. そして自分が本当の再臨の主で救いを与えることができると。 자기를 구원주로 믿는 14만 4천 명만 천국을 갈 수 있다. そして自分を救い主だと信じる14万4千人だけが天国に行くことができる。 그래서 그 14만 4천 명 되려면 열심히 신천지를 전도해야 한다는 거죠. そしてこの14万4千人を満たすために一生懸命新天地を布教しないといけない。 어디 가서 하냐? 교회 들어가서 일반 기존 교회 들어가서 사람들을 끌어오라는 そ 거죠. して彼らがターゲットにするのは教会なわけです。教会に行って生徒たちを連れてこいと。 그래서 10년, 20년 동안 한국 교회가 엉망이 됐어요. 그 사람. それでもうここ10年20年この新天地のせいで韓国教会が非常に荒らされていまし 그래서 た。 교회 앞에 막 신천지에는 들어오지 마세요. 이렇게 막 써주세요. それでもう教会の入り口にもう新天地立ち入り禁止とか書かれていま 이 す。 사람들은요 자기가 신천지라고 하고 하는 게 아니라 숨어서 갑니다. けれども彼らは自分が新天地だということは徹底的に隠して接触していくわけで 그래서 す。 열심히 교회 봉사도 하고 そしてもうその教会に新しい家族のようにやってきて一生懸命教会に働き人になって 두 사람이 와서 그렇게 하니까 교회 이제 중요한 일을 맡기면은 だから新しい家族としてやってきた人がもう一生懸命頑張るのでいろんな重要なことが任されますね。 그때는 완전히 그래서 들 때는 신임을 얻을 때는 완전히 마귀가 돼가지고 교회를 다 뒤집어요. そして教会の信任を全部得た時にはもう本性を出して全部教会をひっくり返すわけで 그래서 す。 교회가 한두 개가 없어진 게 아니에요. それでもこの新天地でなくなった教会が一つ二つではありません。 근데 어떻게 해볼 수가 없었어요. もうこれまではどうすることもできませんでした。 이렇게 하다는 교회가 정말 한국 교회 큰 문제죠. もうこのままでは韓国教会は潰れてしまうと言われていたくらいです。 이제 목적은 한국 교회를 정신 차리라고 한 거고 ですから目的はまずは韓国教会がしっかりすること。 복음이 확실하지 않으면은 그 어떻게 그 사람을 그 구세주라고 믿습니까? そもそも福音がしっかりしていないからそんな人を再臨主だと信じてしまうわけです。 마귀 사탄을 모르는 거죠. 悪魔サタンの正体がわからないわけです。 그리스도가 어떤 건지를 모르는 거죠. キリストが本当にどんな方なのか分かっていないから騙されるわけです。 심지어 목사 아들도 그게 빠진 사람 し 많아요. まいには牧師の子供たちがよく騙されるんです。 그런 엉망이 됐어요. そんなめちゃくちゃな状況でした。 근데 한국의 이제 정부가 이 코로나 뉴스 우리나라는 30명밖에 없다 막 자신만만했어요. しかし韓国政府が少し前までは韓国での感染者は30人しかいないともうしっかり防いでいるということで自信満々になっていました。 우리가 30명 하나님이 도와주셔서 하나님 보호해 주셔서 30명밖에 안 됐다 이렇게 말하지 않고 우리가 정치를 잘해가지고 우리가 보건 관리를 잘해서 30명밖에 안 됐다 자신만만했단 말이죠. こう30人しかなっていないのは神様が我が国を守ってくださったからだ。このようにならないといけないのにもう政府がよくやったからまたちゃんとコントロールができたから30人で抑えられたというふうに言ったわけです。 근데 그 다음 날 완전히 뒤집어졌어요. そしたらもうその次の日にどんどん感染者が拡大していきました。 이 사람이 다 하는 게 사람이란 건 아무것도 아니에요. 結局は人間というのは何者でもありません。 하나님의 도우심, 神様の助け、 하나님의 축복. 神様の祝 그거 福、 없으면 우리는 살 수가 없어요. これらがないと私たちは1秒たりとも生きていけません。 그래서 이 신천지에 완전히 다 그 사람들 다 거의 다 이 모든 병을 얻지는 지역이 됐어요. 今もうまた韓国内ではこの新天地がもう核宣言になってしまってかなり大きな問題になっています。 이제까지는 교회만 신천지 나쁘다고 했는데 이제 국가 차원에서 이 신천지는 진짜 마귀다고 막 그런 거예요. そしてこれまでは教会だけがこう新天地を問題していたんですけれども、もう今は国家レベルで新天地に対して警戒するようになりまし 내가 た。 봤을 때 참 너무 잘된 일이에요. だから私から見るともう本当に良いことだと思います。 할렐루야. もうハレルヤです。 근데 그것 보고 놀란다니까. でもそれを見て恐れておののいてしまいます。 하나님 우리를 벌 주라는 겁니다. 神様は私たちも罰してしまうんじゃないか。 그래서
벌 받겠다는 마음을 가진 사람은 내가 지금 신앙생활을 잘못하고 두려운 생각을 가진 거예요. 私も罰せられると思う人は今自分の信仰が問題があって恐れている人です。 그래 그러면 한 대 맞고 정신 차리면 됩니다. だったら一発鞭打たれてしっかりすれば大丈夫です。 근데 하나님 우리에게는 죽이는 벌을 안 줍니다. けれども神様は私たちを殺すような鞭を与える方ではありません。 우리에게는 정신 차리라는 거고 私たちにはしっかり立ち直りなさい。 불신자들한테는 정말 멸망이고. そしてしかし未信者には滅亡です。 근데 물론 물신자 중에서도 구원받을 사람들이 많이 있어요. ですが未信者の中にも救われる人たちがたくさんいます。 이런 걸 통해서 인간은 아무것도 아니라는 걸 깨닫게 こうい 되고. ったことを通して人間は何者でないことを悟ります。 그래서 하나님을 의지하고 정말 예수 그리스도를 믿지 않으면 안 된다는 것을. だから神様を頼ってイエス・キリストを信じないといけないことが分かるようになります。 1% 우리 일본에서는 1% 복음화하기 위한 기회입니다. 日本にとっては 1% 福音化するためのチャンスです。 제가 2011년도에 동일본 지진 났을 때 가서 그 지역에서 정말 피해를 입은 사람 어떤 사람 만나서 물어봤습니다. 2011年東日本大震災があった時に被災地に行ってその被災地の方に質問しました。 왜 이런 일이 벌어졌다고 생각합니까? どうしてこんなことが起こったと思いますか？ 근데 그 남자가요 인간이 교만해서 그렇습니다. 그래요. そしたら男性だったんですが、もう人間が傲慢になったからだと答えるんです。 아니, 이 양심이 있으면 그렇게 생각이 드는 거죠. もう確かに良心があればそのように思わざるはいません。 이것은 진짜 하늘의 벌이다. だからもうそれは傲慢になった人間への天罰なんだとおっしゃったんです。 그러니까 그럴 때 복음이 들어가는 거죠. このようにへりくだった時に福音が入るようになります。 내가 인간이 전부 다 할 수 있다. もう自分で何でもできる。人間はやればできる。 인간의 과학으로 뭐든지 할 수 있다. もう人間の力で努力で科学で何でもできる。 그럴 땐 복음이 잘 안 その 들어갑니다. ような時は福音が入っていきません。 이런 문제를 통해서 인간은 참 연약하구나. でも大きな問題に直面することで人間は私は本当に弱い。 전도하는 기회예요. 축복입니다. このように伝道するチャンスであり救われるチャンスであるわけ 우리에게 です。 벌 주려고 하는 것이 아니라 전도할 기회란 말이죠. 私たちへの罰ではなく伝道するチャンスです。 그러니까 이 구약에도 그 애굽에 하나님이 재앙을 내릴 때 그 旧約時代で出エジプトの際に神様がエジプトに災いを下しました。 고센 땅에 있는 이스라엘 백성들에게만 아무 피해가 없었어요. 10の災いが下ったんですが、ゴシェンの地にいるイスラエル人だけには何の問題もありませんでした。 출애굽기 8장과 9장에 기록되어 있어요. 出エジプト8章から9章の内容です。 하나님의 백성들에게는 아무 해가 없도록 했단 神 말이에요. 様のためには何の危害もないように守られました。 이럴 기회에서 예수 믿는 것이 그리스도를 믿는 것이 얼마나 이 축복인가를 발견하는 거죠. このようなチャンスの時こそキリストを信じること、救われることがどれほどの祝福かを体験することができます。 그리스도 안 믿는 사람은요 병은 안 걸렸어도 날마다 불안인 거예요. キリストを信じない人はまだ自分が病気になってなくても毎日不安で生きていきます。 어떤 사람은 병도 안 걸렸는데 혹시 병 걸렸다가 기침하고 좀 열이 나니까 내 병 걸렸다 하고 자살까지 하는 사람도 있다니까. ある人は実際に病気になったわけじゃないのに少し咳が出て調子が悪いからかかってしまったんじゃないかと思って自殺する人もいます。 불신자는 그럴 수밖에 없어요. 未信者はそうなるしかありません。 우리는 이럴 때일수록 참 그리스도 안에 있는 것이 얼마나 행복이냐. けれども私たちはこういう中であればあるほどキリストにあって守られていることがどんなに幸せか。 그리스도 안에 있는 길땅은 정죄함이 없나니. キリストにあるものはこういうわけですからキリストイエスにあるものは決して罪に定められることがありません。 생명의 성령법이 죄와 사망의 법에서 너희를 해방했습니다. なぜなら御霊の命の原理が罪と死の原理からあなた方を解放したからです。 저주가 오지 않습니다. 呪いが絶対に来ません。 조금 어리면 그것은 나를 하나님 깨닫게 하고 나를 축복하고 나를 쓰기 위해서 하시는 하나님 사랑의 매란 말이죠. 少し苦難があったとしてもそれは神様が私をさらに新しくして立ち直らせて用いるための愛の鞭であるわけです。 이걸 통해서 우리가 그것을 확신하고 정말 누리는 것입니다. このことを確信して味わう必要があります。 아멘. 세 번째, 그러면 하나님의 그 목적은 그러니까 하나님 나라 회복이에요. すべてにおいて神様の目的があるんですが、目的は3つ目、神の国の回復です。 이 선지자서는 계속 그걸 강조합니다. この預言書というのはずっとそれを強調しています。 하나님의 나라 회복, 神の国の回 즉 復、 이스라엘 회복, つまりイスラエルの回復、 또 모든 나라 심판, また国々の裁き、 그 사탄의 나라는 심판하고 サタンの国は裁いて、 반드시 하나님 나라를 회복한다. 必ず神の国は回復される。 하나님이 없다고 하는 나라, 이 자기가 전부 다 할 수 있다는 나라, 이 자기가 주인이 되고 있는 나라는 멸망시킨단 말이죠. 神はないという国々、自分が主人の国々、それはすべて滅びていくことが書かれています。 원래 하나님은 이 하나님의 나라를 세워가지고 하나님의 영광을 받으시기 위해서 인간을 창조하기로
개혁하셨습니다. もともと神様がこうに天地を創造し人間を作られたのも、そして神の国を建てるためでした。神様が栄光を受ける国を建てるためです。 하나님의 나라에서 가장 그 주역이 누구냐? 물론 하나님이 주인이고 그 주역 역할을 하는 것이 사람입니다. ですから神の国で最も栄光を受けになるのは神様であり、そしてその一番重要な主役の役割をするのが人間です。 하나님께서 우주 만물을 만드셨어요. 神様はそのために宇宙万物を 우주 作りまし 만물에 た。 비해서 인간은 아무 조그만하지 않습니까? 宇宙万物に比べて人間はほんの小さな存在で 그런데 しょう。 그게 하나님은 아니에요. けれども 하나님은 인간을 위해서 우주를 小 만들었다니까. さな存在ではありません。神様は人間のために宇宙を作られたからです。 인간을 왜 만드냐? 하나님께 영광 で 드려서. はなぜ人間を作ったのか、神様に栄光を返すためです。 인간만 하나님께 영광을 드리는 그런 기능을 人 주셨어요. 間だけに神様に栄光を捧げられる機能が与えら 그런 れているわけです。 그 영적인 존재로 만들어 そ 주셨어요. のような霊的存在として作られました。 그리고 많은 모든 우주 만물을 인간에게 맡겼단 말이에요. そしてこの宇宙万物を人間に任せてくださったわけです。 근데 그 만들기 전에 먼저 또 천사를 만들었어요. そしてけれどもこの宇宙万物と人間を作る前にまず天使から作りました。 천사도 인간처럼 하나님께 찬양하고 예배드리는 존재입니다. この天使も人間のように神様に礼拝し賛美し栄光を返す存在です。 그런데 이 천사 일부가 타락을 했단 け 말이에요. れどもこの天使の一部が堕落しました。 자기가 하나님이 되려고. 自分が神になろうとしました。 그래도 하나님은 하나님 나라를 계획했기 때문에 다 우주를 만들고 인간을 완벽하게 만들었습니다. それでも神の国を建てるという目的は揺らがず、神様は宇宙万物を創造し人間を作られました。 사탄이 있다고 해서 하나님 나라가 안 된 건 아니에요. サタンがいるからといって神の国が止められるはずもありません。 뭐 사람만 바르면 된단 말이에요. 人間さえ正しく立っていれば神の国はなるから 이미 です。 또 다 천사가 타락한 것이 아니라 일부만 타락했기 때문에 맞다. 문제될 거 없었어요. 全部の天使が堕落したわけではなく、一部の天使ですから問題ありません。 근데 이 문제는 이 사람이 사탄 편에 들어가 버렸단 말이에요. けれども問題はこの重要な人間がサタンの側についてしまったというこ 그게 と 창세 です。 3장 사건이에요. これが創世記3章の事件です。 그래서 모든 것이 다 망가졌어요. 結果すべてが壊れてしまいました。 모든 사람도 망가지고 우주도 다 지금 파괴되고 있어요. 人間も壊れて、今宇宙も環境も壊れています。 모든 것이 다 고통 속에 있어요. すべてが苦しみになりまし 이 た。 질병도 그래서 생긴 거죠. だからその時から病気も始まりまし 그런데 た。 하나님은 곧바로 창세 3장 15절 약속을 주셨습니다. そこで神様はすぐさま創世記3章15節の約束をくださいました。 하나님의 언약은 바뀌지 않아요. 神様の契約は絶対に変わらないからです。 사탄이 속였고 サタンが騙しまし 또 た。 인간이 그걸 人 따라갔지만은 間もそこに騙されてしまいました。 하나님의 영광을 받는 하나님 나라는 절대 없어지지 않아요. しかし神様が栄光を受ける神の国は絶対に揺らぎません。必 회복시켜요. ず回復されます 그 。 약속이 창세 3장 それ 15절. が約束された創世記3章15節です。 그래서 하나님이 아들이 오신 것이죠. 神様の御子が一人子が世に来られる。 창세 3장 15절의 주인공으로 創世記3章15節の主人公として 여자의 후손으로 오셔서 女の子孫として来られて 이 사단의 나라를 만든 사단의 머리통을 깨버린 거예요. サタンの国を打ち立てたサタンの頭を潰して 인간을 속인 마귀의 머리통을 깨버렸어요. 人間を騙したサタンの頭を踏み砕く。 그래서 사람을 건져낸 거예요. そしてその手から人間を救い出す。 물론 다 건져낸 건 아니에요. もちろん全ての人が救われるわけではありません。 하나님의 백성으로 택한 백성들만. 神様の民として選ばれた者は救われます。 예. 그래서 우리가 구원받은 것입니다. そのようにして私たちは救われました。 구약에 다 구원받은 것이 아니라 아브라함 자손들만 旧約 구원받은 時代でも全ての国々が神のためになったわけではなく、アブラハムの子孫だけがイスラエルのためになったようにで 그리스도 す。 안에만 있는 사람, 그리스도 안에서 구원받은 거죠. キリストにあるもの、キリストにあって救われたものだけです。 근데 우리가 얼마만큼 완벽한 구원이냐? しかしこの救いがどれほど完璧かというと、 원래 인간은요 흙으로 만들고 호에 생명을 부어서 인간이 됐습니다. もともと人間は塵で作られたもので、その花に命の息を吹き込まれたことで生き物になりまし 근데 た。 우리는 구원받은 우리는 어느 정도냐? しかし救われた私たちはどんな存在になったかというと、 우리를 구원하기 위해서 예수님이 하나님 대신 몸으로 오셔서 죽으셨어요. 私たちを救うために神様である方が人となられて十字架で死なれました。 그만큼 희생을 했었어요. それくらい大きな犠牲を支払ったわけです。 그리고 이 부활하셔서 하늘에 올라가셔서 또 성령으로 오셨어요. そしてイエス様は復活して天に昇られてからまた聖霊として来られました。 그래서 우리 안에 들어오신 거예요. そして私たちの中に共におられます。 구약 시대 때는 그렇게 우리 인간을 만든 게 아니야. 저기 첫 번째 인간은 그렇게 만들지 않았어요. 旧約時代では人間にそのような 첫 번째 인간은 最初の人間にはそのようなことはありませんでした。 어마어마한 우리는 구원이에요. なのに
私たちは聖霊様が共にいるというものすごい救いを与えられまし 우리를 た。 구원하기 위해서 하나님 아들이 죽으셨다니까. 私たちを救うために神様がイエス様が死んでくださったわけ 우리를 です。 완전히 하나님의 백성으로 온전하게 만들기 위해서 그 하나님이 그 우리 속에 들어오셨다니까. そして救って終わりではなく、私たちが神様の民として完全になるように、また聖霊として私たちと共におられます。 성령이 들어오셨단 聖 말이에요. 霊様が私たちの中におられます。 예수님이 그리스도가 들어오셨어요. イエス様のキリストの霊が共にいます。 구약 시대 때는 그런 옛날 첫 번째 인간은 그런 인간이 旧 아니었어요. 約時代にはそもそも元々の人間にはそんな特権はありませんでした。 그리고 구약 시대 때는 온전히 하나님께 이 하나님 나라를 세울 수가 없었던 だか 거죠. ら旧約時代は完全な神の国を建てることができなかったわけです。 그리스도가 오지 않았어요. キリストがまだ来られていなかったので、 성령이 오시지 まだ 않았어요. 聖霊様がいなかったので、 우리 속에 들어오신 성령이. しかし私たちのうちにおられる聖霊様 그 です。 성령님이 말씀을 들을 때 말씀이 내게 감동이 되고 믿어지고 그렇게 되어지게로 만들었죠. この聖霊様は私たちが御言葉を聞くときに私たちが心を動かされて御言葉に従って御言葉通りになるように助けてくださいます。 우리 설교를 들을 때요 감동이 와지는 거예요. 説教を聞くときにまず感動と感激があるわけです。 그리고 역사가 일어나요. その時に宮座が起こり 그래서 ます。 점점 그렇게 되어지도록 우리를 そ 바꿔주세요. して御言葉通りになっていくように私たちを変えてくださいま 그래서 す。 골로새서 1장 28절은 그래서 바울은 그 일을 하기 위해서 자기를 전도한다. ですからコロサイ1章28節を見てみると、この宮座のために私は伝道するんだとパウロは言っています。 이를 위하여 나도 내 속에서 능력으로 역사하시는 이의 역사를 따라 힘을 다하여 수고하노라. 私たちはこのキリストを述べ伝え、知恵を尽くしてあらゆる人々を戒め、あらゆる人を教えています。それはすべての人をキリストにある聖人として立たせるためです。 나도 바울이죠. 내 속에 능력으로 역사하시는 이 그게 누구예요? 바로 그리스도의 성령이란 말이에요. そして29節、私もまたというのはパウロですね。私のうちに力強く働くキリスト、つまり聖霊の力であるわけです。 바울 속에 역사하시는 분이 있단 말이에요. パウロのうちに力強く働く方がいました。 그분이 그리스도의 성령님이에요. その方がキリストであり聖霊様で 우리 す。 안에도 역사하시는 분이 있어요. 私たちの中にも力強く働く方がいます。 그분이 그리스도의 성령이란 そ 말이에요. の方がキリストであり聖霊様です。 그분이 우리 속에 역사하신단 말이에요. その方が私たちのうちに力強く働いておられるわけで 그래서 す。 우리를 변화시켜 주는 거예요. そのようにして私たちを変えてくださいま 완전 す。 하나님 나라로 完全な神の国に 하나님의 역사가 다 믿어지는 거예요. 神様の宮座を信じられるようになり 오직 ます。 그리스도 안에 있어야 한다는 걸 믿어지는 た 거예요. だキリストの中にいなければならないということが信じられるように 내 なり 힘으로 ます。 사는 것이 아니라 하나님의 힘으로 살아야 한다는 것을 알게 되는 自 거예요. 分の力で生きるのではなく神様の力で生きなければならないことが分かるようになり 그리고 ます。 전도 선교를 위해서 살아야 한다는 것을 알게 되는 そ 거예요. して伝道宣教のために生きなければならないことが分かります。 오직 성령이 내게 し 임하시면은 かし聖霊があなた方の上に臨まれるとき、 너에게 권능을 받고 あなた方は力を受け 이 ます。 말은 권능 받다면 온전한 사람이 된다는 말이죠. 力を受けるというのは完全な人になるということ 그래서 です 그 땅까지 증인되는 거예요. そしてだから地の果てにまで証人になります。 옛날에는 예수가 없을 때 그리스도 없을 때는 얼마만큼 내가 정말 부족하고 얼마나 문제 있고 얼마나 잘못됐다는 것을 알지 않아요. 前イエス様がいなかった時、キリストがいなかった時の自分がどんなに悪くて弱くて罪深かったかはよくわかるでしょ 이런 う。 문제 오면은 막 불안하고 잠도 못 자고 그런 사람 했단 말이에요. そ 옛날에는. のような時は大きな問題が来るともう不安になって夜も眠れない、そんな昔の自分だったわけで 근데 す。 성령이 내 안에 들어오니까 しかし聖霊様が私のうちにおられるので、 두려운 것이 아니라 하나님 역사라. 이게 하나님 역사. ただ怖がるのではなくその中にある神様の宮座が見えま 아, す。 하나님이 정말 이 사탄 나를 멸하기 위해서 그렇구나. 神様がサタンの国を潰すためにこのような働きをされている。 하나님이 전동을 해서 하나님의 나라를 이루기 위해서 그렇구나. 神様がますます伝道運動を起こして神の国を建てるために今も働いておられ 그게 る。 믿어지는 거죠. それが信じられるわけです。 아멘. 어떤 사람 높이기도 하고 낮추기도 하는 거예요. ある人を高めもすれば低くすることもなさい 그 ます。 질투할 일도 아니고 뭐라 그럴까 시험 들 일도 아니란 말이에요. ですから何があっても妬む必要もないしつまずく必要もないわけで 하나님 す。 목적들이 다 있어요. すべて神様の目的があるからです。 그것을 믿어지는 사람을 하나님 쓰시는 その 겁니다. ことを信じられる人を神様は用いられます。 아멘. 그래서 우리가 그렇게 알게 되면 어떻게 결론이 나오냐? 정말 예배해야겠구나 생각이 드는 거예요. 神様の絶対主権が分かるとどのような結論になるか、本当に礼拝しなければならないことが分かります。 하나님의 나라는 예배하는 나라입니다. 神の国とは礼拝する国です。 하나님께 영광 드리는 나라입니다. 神様に栄光を返す国です。 하나님 나라의 완성은 어디냐? 천국이에요. 神の国の完成は天国です。 천국 가면 예배 드리는 일밖에 없어요. では天国はどんな場所ですか？礼拝しかしません。 매일 예배 드리는 거예요. 毎日いつも礼拝します。 그걸 위해서 우리를 구원한 것이에요. そのために私たちは救われたわけです。 찬양하기 위해서 예배 드리기 위해서. 賛美するため
ために礼拝するために救われました。 그러면 예배 드릴 때 어떻게 일이 で 벌어집니까? は礼拝するときどんなことが起こりますか？ 성령이 역사합니다. 聖霊様が力強く働き 오직 ます。 그리스도가 돼요. ただキリストになります。 오직 성령이 되고 ただ聖霊になります。 오직 정말 하나님 말씀이 ただ 믿어지는 神 겁니다. の国、御言葉を信じられます。 왜냐하면 하나님이 다 하신다는 것을 믿어지면 그래요. そして神様が全部なさるということが信じられます。 우리가 일이 바쁠수록 자기를 잃어버립니다. 皆さん、仕事で忙しくなるほど忘れてしまいます。 왜냐하면 이 일을 어떻게 할까? なぜなら、もうこの仕事をどのようにさばいていくか、 이게 시간도 없는데. 時間もない。 그러니까 자꾸 더 일에 바쁜 적이 됩니다. だからもっとこう仕事でいっぱいになって世話しなくなってしまいます。 그러면요 예배를 못 드려요. すると礼拝できません。 그러면 더 힘들어집니다. するともっと大変になります 또 。 일이 없으면 어때요? また仕事がないと逆にどうでしょ 또 うか。 낙심합니다. もう暇になっちゃうと落胆します。 뭐 낙심하고 불평불만하고 もう仕事がないと言って落胆して、もうどうしようかと不安になって不平不満をします。 그리고 또 예배를 안 드려요. で、そのせいでまた礼拝しない。 그게 아니라 진짜 우리는 일이 있든 없든 예배 중심을 で 해보세요. もそうではなく、私たちは忙しくても暇でも礼拝中心で 내 す。 힘으로 하는 게 아니고 전부 하나님이 한다는 것을 보여줘요. 自分の力でするのではなく、本当に神様の力で仕事が進んでいくのが感じられます。 이것을 자꾸 날마다 우리가 누리는 것입니다. そのことを毎日味わう必要があります。 하나님 이럴 때일수록 우리가 정말 하나님 의지하라. このような時期にこそ本当に神様に頼る。 우리가 아무리 안 걸리려고 해도 하나님이 뭐 걸리게 하면 걸리는 것입니다. いくら私たちが感染しないようにと予防しても、神様がお許しになればかかってしまいます。 또 하나님이 안 걸리게 하면 어떻게든 안 걸리게 해요. また神様がかからないようになされば、いくらかかるような状況でもかかりません。 물론 상식은 지켜야 하지만은 もちろん一般常識は守らなければなりませんが、 그러니까 인간은 그런 아무리 노력해도 한계가 있다 이 말이죠. いくら人間が手を尽くしてもそれには限界があるということで 그래서 す。 하나님을 의지하는 것이죠. ですから私たちはそれを超えた先にある神様を頼ります。 그러면 어떤 일이 벌어지냐? 천사를 동원해서 하나님 역사하십니다. 神様に礼拝するとき何が起こりますか？主が御使いを使わされます。 천사를 왜 먼저 만들었냐? なぜ人 사람보다 間より先に御使いを天使を作られたのか？ 사람을 도우라고 人 만들었어요. 間に使いて助けるためです。 천사는 우리를 돕는 존재입니다. 天使は私たちに使える霊です。 하나님을 사성견 사람을 도와줘요. 神様によく礼拝する人に使いて助ける霊です。 그래서 우리에게 능력을 주십니다. そして礼拝するとき私たちに力をくださいます。 영력을 주세요. 霊力をくださいます。 믿음을 주시단 말이에요. 信仰をくれるということ 마귀를 で 이기는 す。 힘을 주세요. 悪魔に勝つ力をください 또 ます。 지혜를 주세요. そして知力をくださいます。 또 체력을 주시고 体力をくださいます。 경제력을 주시고 経済力をくださいます。 인력을 붙여주세요. 人力を人との良い出会いをくださいます。 하나님의 천사들이 그렇게 도와준다니까. 神様の御使いたちがそのように助けてくれるわけ 이럴 です。 때일수록 더 많이 도와주죠. このような苦難の時ほど助けてくれます。 그리고 정말 우리가 하나님께 예배드릴 때 권세가 생깁니다. そして私たちが礼拝するとき権威が生まれます。 믿음이 생기니까 권세가 생겨요. 信仰が生まれるのでその権威を使うようになります。 예수님의 이름으로 결박할 수 있고 귀신을 내쫓는 권세가 다 イエ 주셨는데 ス様の皆でサタンを砕いて悪霊を追い出す権威は最初から与えられているんですが、 너희들에게 내가 뱀과 정갈을 바르며 こう言われました。あなた方が蛇とサソリを踏みつけ、 원수의 모든 능력을 제가 권세를 주셨으니 敵のあらゆる力を制する権威をお与えになった。 너를 이길 자가 없으리라. 너에게 해야 할 자가 없으리라. あなたを襲って危害を加えるものはありません。 근데 내가 그 믿음이 없으면 그게 안 믿어진단 で 말이야. もこの権威は最初から与えられているんですが、自分に信仰がないと信じられないわ 내가 けです。 믿으면은 믿어져요. けれども信仰が生まれると権威も信じられるように 믿음대로 なります。 역사가 일어나는 そ 거예요. して信仰通りに宮沢は起こります。 그런 축복들이 계속 일어나는 この 것입니다. ような祝福が続きます。 아멘. 그래서 정말 예배에 더 우리가 승리합시다. ですからますます礼拝に成功しましょう。 일세가 오니까 예배에 안 오는 것이 아니라 더 예배에 성공하는 거예요. この怖くて礼拝できないではなく、ますます礼拝に成功していきます。 예배 안 드리니까 문제 온다니까. 礼拝しないときいつも問題はきます。 예배를 방해하는 자들에게 심판을 내린다니까. 神様が裁くのは礼拝を妨げるものです。 우리가 이게 하나님의 역사를 보는 것입니다. これが神様の宮沢を見る霊的な見方です。 또 한 가지는 또 한 가지 목적은 전도 선교를 이룰 때 하는 거죠. そしてもう一つの目的は伝道と宣教のチャンスだということです。 사람들이 겸손해져 있어요. 今誰もがへり下っています。 할 때보다 더 교만이 꺾여져 있어요. 他の時よりは傲慢が砕かれていま 그래서 す。 전도하는 기회입니다. ですから伝道するチャンスです。 1% 전도 운동한 기회. 1% 福音化をするチャンスです。 우리가 금년에 30명 전도 영접 목표를 하고 있습니다. 今年私たちは300人伝道、そして30人受け入れ3人でしかを目標にしてい 30명 ます。 영접의 기회예요.
この受け入れのチャンスです。 3명 제자의 기회입니다. 3人の弟子化のチャンスです。 그런 축복을 받기를 바랍니다. そのような祝福をお受けになることを願い 그리고 ます。 정말 아까 우리 히라민의 장로님이 기도 중에 나왔지만은 시편 91편 4절에서 6절을 읽고 마치겠습니다. 先ほど平峰長老が代表祈祷の中でおっしゃったんですけれども、詩編の御言葉を一緒に読みたいと思います。 시편 91편 4절에서 6절에 詩編91編4節から5節の内容です。 4절에서 7절까지 4節から7節まで。 그가 너를 그의 깃으로 덮으시리니 내가 그의 날개 아래에 피하리로다. 그의 진실함은 방패와 손방패가 되시나니 너는 밤에 찾아오는 공포와 낮에 날아드는 화살과 어두울 때 퍼지는 전염병과 맑을 때 닥쳐오는 재앙을 두려워하지 아니하리로다. 1000명이 내 왼쪽에서 10,000명이 내 오른쪽에서 엎드러지나 이 재앙이 내게 가까이 하지 못하리로다. 아멘. 主はご自分の羽であなたを覆われる。あなたはその翼の下に身を避ける。主の真実は大盾であり砦である。あなたは夜の恐怖も恐れず、昼に飛び来る矢も恐れない。また暗闇を歩き回る疫病も、真昼に荒らす滅病も、1000人があなたの傍らに、万人があなたの右手に倒れても、それはあなたに近づかない。 10,000명이 뭐 수만 명이 죽는다 해도요 두려워하지 말라는 も 거죠. う1000人が1万人が倒れても恐れる必要はないということです。 그리스도 안에만 있어라. キリストにあって、キリストの中にいなさい。 하나님의 날개 안에 있다는 말은 그리스도 안에 있어라. 神の翼の下にいるというのはキリストの中にいるということです。 예배자로 살아라는 거죠. 礼拝者として生きることです。 전도자로 살아라는 것이죠. 伝道者として生きることです。 아멘. 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 저희들에게 하나님 주권을 가지신 분은 오직 주님인 것을 알게 하시고 私たちに神様の絶対主権を教えてくださり、 역사를 주장하시는 분이 생사화복을 주장하시는 분이 주님을 믿습니다. 歴史を動かし、生死家福を司る方があなたであることを信じます。 주님은 오직 하나님 나라 회복을 위해서 우리를 부르셨습니다. ただ神の国の回復のために私たちを召されました。 하나님이 자녀인 우리를 통해서 하나님 나라가 회복되도록 저희들을 통해서 역사하여 주시옵소서. 神様、あなたの子供である私たちを通して神の国が建てられるように働いてください。 하나님 나라는 하나님 자신이 세움을 믿습니다. 神の国は神自身がお立てになることを信じます。 우리를 다만 도구로 사용하여 주시고 私たちをその道具として用いてくださ 그 い。 일을 위해서 믿음과 성령 충만함을 そ 주시옵소서. のために信仰と聖霊10万をください。 하나님의 날개 안에 그리스도 안에서 모든 재앙을 막아 주시고 神様の御翼の下で全ての災いからお守りくださり、 한 사람도 하나님 피해가 없도록 지켜 주시고 一人も被害のないようお守りください。 한 사람도 일제에 걸리지 않도록 막아 주시고 また一人も、かかることがないようにお守りくださり、 지금 걸려 있는 질병도 고쳐 주시고 今ある病も癒してください。 하나님께서 정말 전도 선교하도록 증인으로 세워주게 해 주옵소서. ただ伝道宣教する証人として用いてください。 성도들의 기업들의 이때를 더 하나님 더 풍성하게 축복해 주시고 生徒方のビジネスにはこの時ほどさらに主が祝福してください。 하나님 더 전도 선교 위해서 축복하여 주시옵소서. 伝道宣教のためにさらに祝福してください。 일본의 1% 복음화의 문이 열리게 하여 日 주옵소서. 本の 1% 福音会の門が開かれますように、 성령의 충만함을 주시옵소서. 聖霊10万をください。 하나님이 최고 영광 받아 神 주시옵소서. 様が最高の栄光をお受けになってください。 모든 문제 해결해 주신 우리 주 예수 그리스도 이름으로 す 기도드렸습니다. べての問題の解決者である我が主イエス・キリストのお名前でお祈りします。 아멘.